작년에 12월에 아이가 이제 심장병을 진단을 받았는데 그러고 나서 3개월밖에 못 살았거든. 진단 받고 나서 그냥 약 계속 먹고 경과가 좋아졌다고 했는데 이제 갑자기 애견 카페를 놀러 갔는데 따뜻한 데 있다가 차가운 데를 뛰어나갔는데 그 자리에서 판막이 끊어졌다고 하더라고. 그래서 이 심장병을 혹시 좀 초기에 나는 그 기침을 해가지고 알았는데 좀 초기에 알 수 있는 방법들이 좀 있을까? 우선 심장이 안 좋아지면은 제일 직관적인 게 이게 기침이지. 기침이 나오는 게 이제 폐랑도 연관이 많이 있기 때문에 그런 증상으로 기침을 한다거나 그게 너무 심해져가지고 뭐 사례가 걸린다거나 뭐 이런 식의 어떤 증상들이 나오는데 그 증상 보고 아 얘는 심장병이네 하기는 굉장히 어려워. 실제로는 그런 작은 증상들을 보면서 병원에 가서 초음파나 엑스레이 정도를 봐야지 아 얘가 좀 심각한 상태이구나 라는 거를 알 수가 있거든. 그냥 수의사라 하더라도 그냥 얘는 기침하니까 아, 얘는 심장병 뭐 B 단계예요, 뭐 C 단계예요 뭐 이런 식으로 얘기할 수는 없단 말이야. 그래서 사실 나이가 어느 정도 차고 그리고 특히 그 탄이 같은 경우는 포매로 알고 있는데 이런 소형견 같은 경우는 나이가 좀 차면 심장병 그 위험 그 확률이 좀 높아지니까 그때 이제 병원에서 정기 검진을 쭉 한번 보는 게 가장 정확한 방법이지. 심장병 단계를 뭐 간단하게만 얘기한다면은 보통 이제 1단계, 2단계, 3단계, 4단계 이렇게 크게 보고 좀 더 학문적으로 들어가면은 A 단계, B1, B2 그리고 C 단계, D 단계 이렇게 쭉 가고 있고 A 단계는 예를 들어서 유전적으로 이미 조금 소인이 높은 애들이 있어. 시추, 말티즈, 포메 같이 소형견 애들은 유전병 소견이 있기 때문에 뭐 그런 것들을 인지하는 단계라고 간단하게 생각할 수 있고 이제 B1, B2 같은 경우는 좀 더 디테일하게 들어가면 좀 다르긴 하지만 심장에 문제가 생기는 단계라고 보면 그 외부 증상들 어떤 기침을 한다거나 뭐 이런 것들을 캐치하기는 조금 어렵고 심장 초음파를 쭉 보고 이렇게 좀 들어봤을 때 거기에서 나오는 심잡음 이런 것들을 좀 캐치가 가능한 시기 그런 시기가 이제 B1, B2라고 볼 수 있고 이제 C 단계는 아까 얘기했던 탄이가 아마 그런 단계일 가능성이 제일 높지. 어떤 기침이라든가 호흡 곤란 어떤 강한 자극이 왔을 때 좀 그런 좀 안 좋은 상황까지 갈 수 있는 그런 단계라고 볼 수가 있고 그리고 이 시기에는 무조건 약 어느 정도 진단이 들어가고 그 다음에 약물 치료가 들어가야 된다고 볼 수 있고 이제 D단계 혹은 4단계라고 불리는 상황은 이미 심장이 심부전 상태가 이미 심각한 상태여서 일상생활이 좀 어려워요. 그래서 약물 처방뿐만 아니라 이제 데일리 케어가 좀 들어가야 되는 아주 심각한 단계라고 볼 수 있어요. 어떤 증상이 뭐 기침이나 캑캑거리는 것들이 그냥 단순히 그냥 사람을 치면 감기 좀 그런 증상으로 치부할 수 있긴 하지만 나이라든가 좀 유전적인 소인들을 조금 알게 되면은 이 친구들이 심장에 이제 문제가 생기는 경우들이 있어서 그런 기침이라든가 캑캑거리는 증상이 있으면 병원에서 한번 그 검사를 받아보는 걸 추천해요. 기침을 이제 계속 자주 한다면은 심장병을 의심해 볼 수도 있는 건가? 사실 그 기침을 하는 어떤 질환이 뭐 심장도 있고 아예 품종 자체가 기관지가 좀 좁은 애들이 있어. 혹은 이제 단두종 증후군이라고 하는 어떤 유전적인 아이들이 있는데 그런 친구들은 호흡이 그렇게 좋지가 않아. 보호자분들이 이거를 기침이라고 인지하는 거랑 실제 증상이랑 좀 다를 때도 있어. 그냥 재채기가 기침처럼 느껴질 수도 있고 어떤 캑캑거리는 어떤 그런 것도 기침이라고 인지할 수 있긴 한데 어쨌든 그런 정상적이지 않은 반응을 보인다라고 하면 병원에 한번 가서 간단하게라도 이렇게 스크리닝을 하는 게 제일 좋은 방법이지. 심장병 대부분의 발견이 진짜 100이면 100 다 기침 때문에 갔다가 심장병을 진단받는 경우가 되게 많네. 그렇지. 왜냐면은 알기가 어렵거든. 예를 들어 사람은 얘기라도 하잖아. 뭐 애기 있다 하더라도 이렇다 저렇다 얘기를 하는데 실제로 반려동물 같은 경우는 얘기는 못하고 증상으로 보여주는 건데 증상까지 가는 것도 인지하기 어려워. 뭐 보호자 있을 때 그런 증상을 안 보일 수도 있는 거고 뭐 혼자 있을 때 그런 것들을 숨기고 있을 수도 있고 그렇기 때문에 가장 인지하기 좋은 어떤 캑캑거린다거나 기침한다거나 다리를 뭐 절뚝거린다거나
얘가 뭐 구토 설사를 한다거나 이렇게 딱 눈에 보이는 어떤 증상들이 있어야지 보호자분들이 이런 경각심을 갖고 이제 병원에 가기 때문에 그런 유에서는 사실 기침이 심장병이랑 가장 좀 연관이 있는 증상이라고 볼 수 있을 것 같아요. 그러면 심장병에 더 취약한 품종들이 따로 있을까? 많이 있지. 그 아까 얘기했던 포메라니안도 그렇고 이제 마이티즈나 시츄 같은 소형견들이 유전적으로 좀 심장이 좀 약한 친구들이라고. 그럼 심장병에 그러니까 뭐 심장이 어떻게 아픈지를 잘 모르다 보니까 대부분 심장병은 좀 어떤 게 아이들이 좀 발생을 하는 거지? 사실은 뭐 심장에 여러 구조물이 있긴 한데 그 중에서 이제 판막이라고 하는 어떤 구조물이 있어. 그냥 쉽게 좀 설명하자면 어떤 문 같은 건데 심장이 4개의 공간으로 이렇게 구성이 돼 있고 공간과 공간을 지나갈 때 문이 있단 말이에요. 그거를 판막이라고 이제 흔히 불리고 이렇게 문을 이렇게 계속 이용하다 보면은 그냥 실제 문도 계속 이용하다 보면은 닳고 녹슬고 그러잖아. 판막이라는 문도 나이가 좀 들고 실제로 유전적으로 좀 약한 판막을 갖고 있는 친구들도 있고 그렇다 보니까 판막에서 문제가 생겼을 때 심장의 정상적인 기능을 하지 못하게 되고 그로 인해서 우리가 흔히 얘기하는 심장병이라고 하는 여러 가지 어떤 질환들이 오게 되는 거지. 그러면은 그 이천판 폐쇄 부전증이라는 진단을 받았었는데 이게 너무 어려워서 이게 뭔 소린지를 모르겠는 거야. 어렵지. 이천판 폐쇄 부전증. 그러니까 사실 그 세 개의 단락으로만 보면은 이천판이라는 어떤 판막의 종류 하나가 있고 그게 폐쇄가 부전하다는 거는 안 된다는 거거든. 원래는 닫힐 때가 있고 열릴 때가 있고 그 리듬에 맞춰서 이제 심장이 돌아가는 거예요. 심장 안에 있는 혈액을 빼주고 넣어주고 빼주고 넣어주고 하는 것들을 해줘야 되는데 그 기능을 못 한다고 보면 돼. 특히 중요한 부분이 이제 이천판이라고 하는 문인데 거기에서 이제 문제가 많이 생기기 때문에 이천판 폐쇄 부전증이라는 질환이 있는 거예요. 그럼 심장병이 걸리면은 진단을 받고 나서 수의사분이 말씀해 주셨던 거는 죽을 때까지 약을 먹어야 된다고 하더라고. 그래야 되는 거야. 그러니까 되게 사실 심장이 너무 어려워. 내과를 전공하시고 심장만 또 전공을 하시는 분들이 있을 정도로 굉장히 어려운 질환이긴 한데 좀 더 간단하게만 얘기하자면은 심장에 들어가는 부하라는 건 어떤 부담을 줄여주는 어떤 방향으로 해야 된단 말이에요. 그렇지 않으면은 원래는 정상적으로 그 문이 역할을 한다거나 아니면은 근육이 잘 받쳐준다거나 뭐 그런 정상적일 때는 큰 문제가 없지만 어떤 그런 문제가 생겼을 때는 그런 것들이 부담을 줄여주는 어떤 약을 처방을 한단 말이에요. 근데 그 처방이 없다라고 하면 계속 부담이 과중이 되고 그렇다 보면은 계속 안 좋아지는 건 더 안 좋아지고 이런 식으로 그 병의 진행이 되다 보니까 심장은 계속 관리해주고 왜냐면 심장이 뭐 계속 뛰는 거잖아. 사실 뛰는 거기 때문에 그런 부담을 줄여주지 않으면 병이 훨씬 더 안 좋아지는 방향으로 쭉 가게 되는 거지. 그럼 그냥 죽을 때까지 관리를 해줘야 되는 질병이야. 해야지. 그리고 이제 심장병을 받아서 먹였는데 수의사 선생님이 그러시는 거야. 심장은 좋아질 수 있는데 신장이 나빠질 수 있습니다. 근데 이건 어쩔 수 없습니다. 그러시더라고. 그럴 수 있지. 왜냐면은 심장에 이제 부담을 줄여주기 위해서 어떤 약이나 내과적 플랜을 짰어. 근데 그런 것들이 뭐 100% 그런 건 아니지만 아마 그 수의사분이 그 탄이를 봤을 때 그 친구한테 해야 되는 그 내과적 치료에서 우선순위를 두는 게 심장 쪽을 아마 두셨던 것 같고 그거에 집중하다 보면은 어쩔 수 없이 이제 신장, 그 키드니 쪽에 영향을 주고 그게 오히려 좀 부담이 되는 방향으로 그런 그 내과적 플랜을 짤 수도 있겠다는 생각이. 그러면은 이 심장병에서 걸린 아이들이 조금 어떻게 하면 그래도 더 좋아지는 방향들을 좀 몇 가지만 알려줄 수가 있을까? 걸린 애들은 약 처방을 받고 계속 팔로우업을 하면서 얘 상태를 계속 스크리닝을 해야 돼. 그렇지 않으면은 어떻게 변할지 모르는 거거든. 이게 뭐 예를 들어서 내가 병원에 매일 가는 건 또 아닐 거 아니야. 그러다 보니까 그 사이에 그 친구들이 어떤 변화가 있다거나 좀 과부하가 같다거나 이런 식의 변화가 있기 때문에 계속 촉각을 세워두고 전담 수의사분의 어떤 조치를 좀 따라주는 게 제일 좋고 사실은 그 전에 심장병이 좀 자주 오는 그런 친구들이 있단 말이야. 아무리 어렸어도
이제 추후에 이제 심장병이 올 수 있는 친구들은 미연에 어떤 좀 방지를 할 수 있는 예방 차원에서의 어떤 조치들을 좀 할 수 있을 것 같은데, 뭐 그런 것들은 그 심장의 부담을 줄여주는 방향, 그리고 심장의 기능을 제대로 할 수 있게 심장에 좋은 영향을 주는 어떤 요소를 계속 보충해주는 방향, 뭐 그렇게 두 가지 방향이 있을 것 같아요. 그때 처음에 이제 의사 선생님이 기관지 협착증이 또 의심된다고는 하셨거든. 근데 기관지 협착증에 마땅히 처방해 줄 수 있는 건 없다라고 얘기하시는데, 이 부분은 아예 지금 뭐 기관지에 대한 연구들이 없는 건가? 이미 협착증이 오고 있고 자주 그런 증상이 나온다라고 하면은 특별히 더 해줄 수 있는 건 뭐 그렇게 없을 것 같아요. 아까 얘기했던 그 물리적인 어떤 조치들, 환경을 좀 좋게 해준다거나, 그리고 뭐 이미 지금 협착이 좀 자주 되는 근육이 좀 약해진 상태라고 하면은 불가항력적으로 이미 변화된 상태이기 때문에 그거를 되돌리는 건 굉장히 어렵고, 그런 것들의 부담을 줄여주는 방향으로 물리적인 환경 설정이 제일 중요하겠지. 하지만 그 전 단계로 이런 협착증이 또 자주 오는 품종들이 있어. 좀 단두종이 있는 친구들, 시추나 퍼그나 이런 좀 납작한 애들 있잖아. 그런 친구들은 기관지가 기본적으로 안 좋아. 그래서 뭐 그런 유전적인 이슈들이 있지. 뭐 그런 친구들 같은 경우는 미연에 그건 딱 보이는 거니까 어릴 때부터 호흡기나 과한 흥분이 되지 않는 상태를 많이 조성을 해줘야겠지. 그리고 내가 이제 그때는 이제 아이가 심장병을 진단 받고 나서 정말 뭐라도 해줘야 되겠다 싶어가지고 그분이 이제 몇 개를 설명해 주셨는데, 코엔자임 Q10이랑 L카르니틴이라는 성분이었는데 이것들이 먹으면 왜 좋은 건지를 잘 모르겠어가지고. 그치, 뭐 우선 그 두 개는 뭐 이미 논문이라든가 어떤 심장 영양에 도움이 된다고는 많이 나와 있는 그런 성분들인데, 실제로는 코엔자임 Q10 같은 경우는 가장 큰 거는 항산화. 심장이 이제 노화가 되는 이유가 어떤 산화가 되는 거예요. 계속 그 산화를 시키는 어떤 요소들이 계속 노출이 되니까 그 산화가 되고 노화가 오는 건데, 그 항산화라는 거는 산화를 막는 어떤 성분인 건데, 그 역할을 코엔자임 Q10이 잘 해주는 걸로 알려져 있고, 특히 이제 심근세포에 그런 역할을 해주기 때문에 코엔자임 Q10은 흔히 뭐 이제 심장 영양제로 많이 복용을 하고 있는 거지. 그리고 L카르틴 같은 경우는 그 심장 근육이 있으면 계속 그 펌프질을 해야 되는 어떤 에너지가 굉장히 많이 필요한데, 그 에너지 대사에 필요한 어떤 지방산이라든가 어떤 에너지 생산에 필요한 그 요소들에 그 도움이 되는 성분이라고 좀 알려져 있기 때문에 그 두 가지는 보충을 해주면 심장에 도움이 된다라고 좀 알려져 있는 성분들이지. 수의사 입장에서 이 심장병에 도움이 되는 원료 딱 세 가지만 추천을 할 수 있다면 너는 어떤 걸 좀 추천을 하고 싶어? 세 가지. 세 가지면은 우선은 코엔자임 Q10하고 L카르티닌, 그리고 비타민 E 정도? 이 정도는 기본적으로 가져가야 되는 성분인 것 같고, 코엔자임 Q10이 가장 좀 핵심적인 어떤 성분이라고 보면 돼. 코엔자임 Q10 같은 경우는 그 고함량으로 넣어도 크게 부작용이 없다는 연구 결과가 이미 나와 있는 그런 성분들이고, 그리고 너무 적으면 사실 의미가 없고, 논문을 보면은 더 잘 나와 있지만 보통 이제 100mg 이상 혹은 맥스로 400mg라고 나와 있지만 최소한 100mg 이상의 성분이 들어가야지 실제로 코엔자임 Q10의 역할을 할 수 있고, L카르티닌 같은 경우도 아까 이야기했듯이 에너지 대사에 도움이 되기 때문에 같이 먹어주면 좋고. 그러니까 심장병이 걸린 아이가 있는데 이뇨제를 그냥 급여해도 되냐고 물어보시는 분들이 있거든. 너무 위험한 발상인 것 같고, 물론 이뇨제가 필요할 때도 있어. 폐에 뭔가 물이 찬다거나 이미 조금 심장이 역할을 하지 못해가지고 그 체내에 있는 물을 좀 제대로 못 빼는 상태가 될 정도로 심장이 좀 망가진 상태인 친구들은 이제 이뇨제를 좀 복용하는 경우들이 있는데, 근데 뭐 그렇지 않은 경우도 훨씬 더 많고, 그리고 실제로 양이라든가 그런 것들을 스크리닝을 하면서 그 친구들한테 이뇨제도 써보고 수액도 넣어주고 뭐 이런 식의 어느 정도 그 팔로우업을 해줘야 되는데, 그게 아니라 그냥 단순히 이뇨제를 먹으면 다 낫는 어떤 그런 식으로 생각하게 되면 굉장히 위험한 발상이고,
그 수의사가 이뇨제를 선택하는 것도 그냥 얘는 심장병이니까 이뇨제 먹으면 돼 이런 식의 뭐 만병통치약 개념으로 접근하는 게 아니라 그 친구의 심장병 단계, 다른 기관들의 그런 상태 이런 것들 다 종합적으로 고려해서 이뇨제라는 약을 지금 처방을 하는 거기 때문에 심장병이면은 뭐 폐에 물 차고 복수도 차고 이렇기 때문에 물을 빼주면 된다더라 이런 식으로 뭐 사람 먹는 거 혹은 뭐 동물 약이라 하더라도 이뇨제를 사서 먹이는 거는 너무너무 위험한 행동이죠.